부자가 되기 전에 나타나는 신호. 어떤 사람은 갑자기 부자가 됩니다. 그 이유는 운 때문이 아닙니다. 부자가 되기 전에 항상 이런 변화가 있습니다. 소비가 줄어듭니다. 쓸데없는 인간관계를 정리합니다. 그리고 시간을 아끼기 시작합니다. 돈은 이상하게도 이런 변화가 시작되면 조용히 따라옵니다. 여러분은 돈을 위해 어떤 습관을 바꾸고 계신가요? 댓글로 남겨주세요. 구독과 좋아요 부탁드립니다.